안녕하십니까? 40년 경력의 한의사 김응식입니다. 요즘 이런 생각 해보신 적 있으십니까? 밥은 잘 챙겨 먹는데 아침마다 몸이 천근만근 같고 기운이 없어서 한나절을 멍하게 보내게 됩니다. 기침이 한번 시작되면 멈추질 않고 병원 가도 약 먹어도 그때뿐인 경우가 많죠. 관절이 욱신거리니까 잘 걷지도 못하고 밤마다 잠드는데도 한참 걸립니다. 이런 증상 단순한 나이 탓이라고 넘기시는 분들 많습니다. 하지만 아닙니다. 그건 내 몸이 보내는 분명한 신호입니다. 그리고 이 신호를 바르게 알아채고 바르게 다스리면 약 없이도 건강하게 회복할 수 있습니다. 오늘 영상에서 제가 소개해 드릴 건 꿀과 함께 먹으면 보약이 되는 음식 3가지입니다. 그냥 꿀이 아닙니다. 모두 돈 들이지 않고 약 먹지 않고 집에서 간단히 만들 수 있는 음식들입니다. 그런데 우리가 꿀을 먹는다고 무조건 건강해질까요? 절대 그렇지 않습니다. 꿀도 무엇과 먹느냐에 따라 몸에 좋은 보약이 되기도 하고 오히려 해가 되는 독이 되기도 합니다. 실제로 병원에 오는 환자들 중에는 몸에 좋다고 꿀을 먹었는데 속이 더부룩하고 답답해졌다는 분들도 많습니다. 그 이유는 꿀이 문제가 아니라 조합을 잘못했기 때문입니다. 반대로 조합만 잘하면 꿀 하나만으로도 병원 갈 횟수를 줄일 수 있습니다. 지금부터 영상 끝까지 보시면 제가 직접 알려드리는 약보다 빠르게 피로 회복시키는 꿀마늘, 기침약 대신 되는 묵꿀즙, 관절과 수면 장애에 효과적인 진저 꿀라떼, 그리고 시중 꿀의 70%가 가짜라는 사실과 진짜 꿀을 고르는 방법까지 전부 알 수 있게 됩니다. 그리고 이 내용은 단순한 이론이 아닙니다. 제가 지난 수십 년간 환자들에게 직접 처방하고 효과를 검증한 건강 레시피입니다. 지금 기운이 없고 약에 지친 분들, 내 몸을 자연스럽게 회복시키고 싶은 분들에게 이 영상은 가장 현실적인 건강 솔루션이 될 겁니다. 그럼 지금부터 약 없이 건강해지는 꿀 조합 3가지, 제 손으로 직접 만들어 드린 꿀마늘부터 시작해 보겠습니다. 혹시 이런 경험 있으십니까? 아침에 일어나자마자 몸이 축 늘어지고 뭘 해도 기운이 나질 않아. 커피를 마셔도 보약을 먹어도 별 효과가 없는 그런 날 말입니다. 예전 제 환자 중에도 60대 후반 남성분이 계셨습니다. 퇴직하고 여유는 생겼는데 오히려 기력이 없어서 산책도 어렵다고 하셨어요. 그분께 제가 추천해 드린 음식이 바로 꿀마늘입니다. 왜냐고요? 꿀마늘은 말 그대로 몸속의 기운을 채워주는 천연 주사제이기 때문입니다. 그 원리를 한번 알려드릴게요. 꿀에는 티아민이라는 성분이 들어 있습니다. 마늘에는 알리신이라는 강력한 항균 성분이 들어 있고요. 이 둘이 함께 만나면 몸 안에서 새로운 물질 하나가 만들어집니다. 그 이름이 바로 알리티아민입니다. 이 알리티아민은 우리 몸의 피로를 빠르게 회복시켜주고 영양 흡수를 도와주고 심지어 신경 기능까지 안정시켜주는 역할을 합니다. 그리고 놀랍게도 우리가 흔히 말하는 마늘 주사 있지 않습니까? 그 마늘 주사의 핵심 성분이 바로 이 알리티아민입니다. 병원에서 몇만 원씩 주고 맞는 주사 성분을 우리가 음식으로 직접 만들어낼 수 있다는 거죠. 게다가 마늘의 알싸한 맛은 위에 부담을 주는 경우가 많지만 꿀과 함께 먹으면 맛이 중화돼서 위장도 편하고 입에서도 거부감이 없습니다. 그럼 이 꿀마늘 어떻게 만들까요? 제가 알려드리는 방식은 누구나 집에서 손쉽게 만들 수 있는 김응식표 전통 꿀마늘 레시피입니다. 첫째, 깐 마늘을 흐르는 물에 깨끗이 씻어 체에 받쳐서 물기를 충분히 제거해 줍니다. 물기가 남아있으면 보관 중에 상할 수 있으니까 꼭 꼼꼼히 말려주세요. 둘째, 찜기에 마늘을 넣고 10분간 찝니다. 이 과정이 매우 중요합니다. 마늘을 찌면 매운맛이 줄어들고 위의 부담도 훨씬 줄어들기 때문입니다. 셋째, 찐 마늘을 꺼내
키친타월 위에 널어 식히고 완전히 식은 후 남은 수분까지 제거해 줍니다. 넷째, 열탕 소독한 밀폐 용기에 말린 마늘을 담고 그 위에 꿀을 부어 마늘이 잠기도록 해주세요. 이렇게 만든 꿀마늘은 냉장 보관한 뒤 일주일 정도 숙성시켜 드시면 되고 성인 기준으로 하루에 3쪽에서 5쪽 정도 드시는 게 적당합니다. 다 드신 후 남은 꿀은 절대 버리지 마시고요. 요리할 때 쓰셔도 좋고 따뜻한 물에 꿀차로 드셔도 아주 좋습니다. 주의사항도 하나 말씀드립니다. 당뇨가 있으신 분이나 술을 자주 드시는 분은 지속적인 꿀 섭취로 인해 혈당이나 혈압이 오를 수 있으니 섭취량을 꼭 조절해 주세요. 정리하자면 꿀마늘은 면역력, 피로 회복, 소화 기능, 항암 효과까지 두루두루 챙길 수 있는 천연 보약입니다. 이 한 병 안에 병원 주사, 비타민제, 감기약이 모두 들어있다고 해도 과언이 아닙니다. 이 꿀마늘 한번 만들어 보시면 내 몸이 얼마나 달라지는지 며칠 안에 스스로 느끼게 되실 겁니다. 그럼 다음으로는 기침과 가래의 특효인 묵꿀즙 소개해 드리겠습니다. 영상 끝까지 함께 해주세요. 요즘 들어 아침 저녁으로 기침 나오는 분들 많으시죠? 특히 날씨가 선선해지기 시작하면 기침이 오래가고 가래도 쉽게 떨어지지 않습니다. 이럴 때 대부분 감기약부터 먼저 챙기게 되지만 약을 오래 먹으면 속도 불편하고 졸림 부작용도 만만치 않죠. 실제로 제 환자들 중엔 약은 먹었는데도 기침이 계속 납니다. 가래가 끈적끈적해서 숨쉬기가 답답해요. 이렇게 호소하시는 분들이 많습니다. 이럴 때 제가 자주 권해드리는 게 바로 무와 꿀로 만든 묵꿀즙입니다. 무와 꿀은 따로 먹어도 좋지만 같이 먹으면 그 효과가 훨씬 더 커집니다. 무는 예로부터 밭에서 나는 인삼이라고 불릴 만큼 기관지와 소화기 건강에 아주 좋은 식재료입니다. 무에 들어있는 시니그린이라는 성분은 혀에는 매운맛을 주지만 몸속에서는 기관지 점막을 자극해서 가래를 묽게 만들고 배출을 쉽게 도와줍니다. 쉽게 말하면 끈적하게 들러붙어 있는 가래를 헹궈내듯 싹 씻어주는 역할을 하는 거죠. 거기에 꿀이 들어가면 꿀의 항염 작용이 기관지 염증을 줄여주고 기침을 유발하는 세균까지 없애줍니다. 그래서 기침과 가래는 물론 목의 따가움, 쉰 목소리에도 묵꿀즙은 큰 효과가 있습니다. 특히 코로나 이후로 마른 기침이나 기관지 후유증을 겪는 분들에게도 묵꿀즙을 권해드리면 며칠 만에 편안하게 숨쉬게 됐다는 말씀을 자주 들었습니다. 그럼 이 묵꿀즙 어떻게 만들까요? 다음은 김응식표 묵꿀즙 만드는 방법입니다. 첫째, 무는 껍질째 써는 것이 중요합니다. 무 껍질에는 과육보다 10배 이상 많은 비타민C가 들어있기 때문입니다. 물을 흐르는 물에 깨끗하게 씻은 후 껍질째 얇게 채 썰어주세요. 둘째, 열탕 소독한 유리병에 채 썬 물을 차곡차곡 넣고 그 위에 꿀을 무가 잠길 정도로 부어줍니다. 셋째, 병 입구를 랩으로 덮어서 공기가 들어가지 않도록 밀봉해 주세요. 넷째, 이 상태로 냉장고에 넣고 일주일 정도 숙성시키면 무에서 즙이 빠져나오면서 진한 묵꿀즙이 완성됩니다. 섭취 방법도 간단합니다. 완성된 묵꿀즙은 하루에 3번 식전이나 공복에 따뜻한 물 한 컵에 한 티스푼 정도 타서 드시면 되고 그냥 묵꿀즙 원액을 티스푼으로 바로 드셔도 좋습니다. 맛은 달큰하고 은은한 매운맛이 있어 먹기에도 부담이 없습니다. 주의사항도 있습니다. 무는 몸을 차게 만드는 성질이 있어서 몸이 평소에 많이 냉한 분들, 특히 배가 자주 차가운 분들은 드시기 전에 반드시 따뜻한 물과 함께 드시는 게 좋고요. 당뇨가 있거나 꿀 섭취가 조심스러운 분들은 물을 생강과 함께 즙을 내어 따뜻하게 끓여 드셔도 좋습니다. 정리하자면 묵꿀즙은 가래를 묽게 하고 기침을 줄이는
자연 치유제입니다. 약보다 천천히 작용하지만 속을 편안하게 해주고 기관지 건강을 근본부터 도와주는 가장 안전하고 쉬운 방법입니다. 지금 기침이 시작되신 분, 약 없이 목을 다스리고 싶으신 분이라면 오늘 저녁 바로 무 한 통 꺼내 묵꿀즙 담가 보시길 추천드립니다. 그럼 다음으로는 관절이 시리고 잠 못 드는 분들을 위한 허니 진저 라떼를 소개해 드리겠습니다. 끝까지 함께 해주세요. 날이 서늘해지면 관절이 먼저 아프다는 분들 참 많으시죠. 무릎이 시리고 손끝이 차고 잠을 자려고 누워도 다리가 저릿저릿해서 한참 뒤척이다가 겨우 잠드는 경우도 흔합니다. 실제로 저에게 진료받으러 오는 어르신들 중 절반 이상이 이런 말씀을 하십니다. 김 선생, 요즘은 무릎도 아프고 밤에 자주 깨서 통 잠을 못 자요. 몸이 냉해서 그런 건가 싶어요. 맞습니다. 그 증상들 대부분 몸이 차가워졌기 때문에 생기는 문제입니다. 기혈순환이 안 되고 몸에 열이 부족해지면 관절통, 수면장애, 만성 피로로 이어집니다. 이럴 때 제가 권해드리는 음료가 있습니다. 바로 허니 진저 라떼입니다. 진저는 생강이고 라떼는 우유를 뜻하는 말입니다. 여기에 꿀과 계피를 더한 몸을 따뜻하게 데워주는 천연 보약 음료입니다. 허니 진저 라떼는 몸의 상하를 고르게 덮여줍니다. 생강은 위쪽, 즉 위장과 폐, 기관지를 따뜻하게 하고 계피는 하체, 즉 다리와 무릎, 관절, 발끝까지 기혈순환을 도와줍니다. 그리고 꿀은 위장을 보호하고 면역력을 끌어올려줍니다. 거기에 따뜻한 우유가 더해지면 트립토판이라는 성분이 체내에서 세로토닌, 멜라토닌으로 바뀌면서 자연스럽게 숙면을 도와주게 됩니다. 쉽게 말해 이 한 잔 안에 관절, 위장, 수면, 면역까지 다 들어있다고 보셔도 됩니다. 그럼 만드는 방법 알려드리겠습니다. 먼저 준비물은 단출합니다. 우유 200ml, 생강청 한두 큰술, 꿀 한 큰술, 계피가루 약간. 이 네 가지만 있으면 됩니다. 첫째, 우유를 컵에 담고 전자레인지에 1분 30초 정도 데워주세요. 개인 취향에 따라 온도는 조절하시면 됩니다. 둘째, 데운 우유에 생강청 한두 큰술, 꿀 한 큰술을 넣고 잘 섞어줍니다. 셋째, 마지막으로 계피 가루를 살짝 뿌려주면 끝입니다. 거품기를 사용하면 라떼 특유의 부드러운 거품도 낼 수 있습니다. 주의사항도 하나 있습니다. 우유만 마시면 탈이 나는 분들 계시죠? 그런 경우엔 유당 분해된 락토프리 우유를 사용하시면 됩니다. 또는 두유로 대체하셔도 괜찮습니다. 허니 진저 라떼는 아침에 드시는 게 가장 효과적입니다. 아침 공복에 생강이 체온을 끌어올리고 하루를 따뜻하게 시작할 수 있게 해주기 때문입니다. 단, 밤에 드실 경우에는 잠들기 최소 5시간 전에는 드시는 게 좋습니다. 몸이 따뜻해지면 오히려 잠들기 어려워질 수 있기 때문입니다. 정리하자면 허니 진저 라떼는 관절이 시릴 때, 몸이 냉할 때, 그리고 잠이 잘 안 올 때 우리 몸을 천천히 자연스럽게 회복시켜주는 시니어 맞춤형 천연 라떼입니다. 커피 마시듯 매일 한 잔 습관처럼 드시다 보면 내 몸이 따뜻해지고 밤잠도 더 편안하게 주무실 수 있을 겁니다. 그럼 다음으로는 이 꿀들이 얼마나 중요한지, 그리고 시중 꿀 중 어떤 게 진짜인지 꿀 고르는 법을 자세히 알려드리겠습니다. 절대 놓치지 마시고 계속 시청해 주세요. 꿀이 몸에 좋다는 건 다들 알고 계시죠? 그런데 시중에 나와 있는 꿀 중 진짜 꿀은 절반도 안 됩니다. 겉보기엔 다 똑같이 생겼고 향도 비슷하고 맛도 달콤합니다. 그런데요, 문제는 일부 꿀이 꿀벌에게 설탕물을 먹여 인위적으로 만들어낸 이른바 사양꿀이라는 겁니다. 사양꿀은 진짜 꿀처럼 보이지만 영양 성분은 하늘과 땅 차이입니다. 쉽게 말해 단맛만 있고 몸에 이로운 항균 성분이나 효소는 거의 없습니다. 심지어 어떤 경우엔
천연 벌꿀이라고 표기되어 있지만 실제로는 사양꿀인 경우도 있습니다. 그럼 우리는 어떻게 진짜 꿀, 천연 벌꿀을 골라야 할까요? 두 가지만 꼭 기억하시면 됩니다. 첫째, 식품 유형을 반드시 확인해야 합니다. 제품 라벨에 천연 벌꿀이라고 정확히 적혀 있는지 보셔야 합니다. 벌꿀만 적혀 있으면 사양꿀일 가능성이 높습니다. 둘째, 탄소 동위원소 비율을 확인하세요. 라벨에 이 수치가 적혀 있는데요. 천연 벌꿀로 인정되려면 탄소 동위원소 비율이 마이너스 22.5 이하여야 합니다. 예를 들어 마이너스 27.5다. 이렇게 써 있으면 그 꿀은 천연 맞습니다. 이 부분을 처음 들으셨다면 조금 어렵게 느껴질 수도 있지만 라벨만 보면 누구나 확인하실 수 있습니다. 꼭 내 건강뿐 아니라 소중한 분께 선물할 때도 이 두 가지 기준은 꼭 기억해 주세요. 오늘 영상에서 알려드린 꿀과 함께 먹으면 보약이 되는 음식 3가지는 이렇습니다. 첫째, 천연 피로의 복제 꿀마늘. 둘째, 기침과 가래를 다스리는 묵꿀즙. 셋째, 관절과 수면을 도와주는 허니 진저 라떼. 그리고 마지막으로 진짜 꿀을 고르는 방법까지 알려드렸습니다. 핵심만 요약해 드리면 이렇습니다. 꿀마늘은 마늘을 찐 다음 꿀에 재운다. 묵꿀즙은 물을 껍질째 썰어 꿀에 담근다. 진저 라떼는 아침 공복에 마시면 더 좋다. 꿀은 식품 유형과 탄소 동위원소 비율을 꼭 확인한다. 이 3가지는 약에 지친 몸을 자연스럽게 회복시켜주는 가장 쉽고 가장 실속 있는 건강 레시피입니다. 지금 당장 집에 있는 마늘과 무, 생강, 꿀만 꺼내셔도 몸을 살리는 한 병 한 잔을 만들 수 있습니다. 내 몸을 살리는 데는 값비싼 약보다 꾸준히 실천할 수 있는 음식이 더 중요합니다. 영상이 도움되셨다면 좋아요, 구독, 알림 설정해 주시고요. 혹시 주변에 기운 없으시거나 기침 오래 가시는 분 있으시다면 이 영상을 꼭 공유해 주세요. 지금까지 40년 경력 한의사 김응식이었습니다. 끝까지 함께 해주셔서 감사합니다.